สบายดีพี่น้อง สบายดีสุขุสุคน สุหม่องสุบ่อน สบายดียามแลงพี่น้องจ๋า พาสาวๆ มาปลูกผัก เช้าๆ จังได้คนเดียว อ้าว ก็สาวๆ เลยว่าคนเฒ่าบ่จ้ะ พาผู้เฒ่าจ้ะ เช้าๆ มันก็เช้าคนเดียว เจ้าอันนี้คนเฒ่าจัง เฮ้ย คือยับเข้ามาใกล้แท้น่ะ ฮะ เออ มันไกลขอโพดน่ะ เออพี่ เออ ลืม โอ้โกย ขวัดลงแล้วนะ มันสิบ่ออกนะ เอามันบ่ เออ นั่นๆๆ เออ ขวัดนั่นแหละ นั่น ฮากมันแหนน มันสิบ่ออก ต้นน่ะก็ถอยออก เออ ขวัด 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 อ่ะ แดกลง ฮากว่าสิบ่ออก เออ ขวัดนั่นแหละ ปลูกผักนะ มันจะสิบ่เปลืองเนื้อที่ ยับเข้าอีก ยับ ยับ ยับไปอีก มันห่างโพดนะ นี่ได เออ มันก็กระเทินคือเก่า กระเทินได้ได้พี่ เรียนมาเลยๆ เรียนมาเลยๆ เนี่ยได้ เออ ก็มันพอดีแล้ว มันกระเทิน ก็ยับเข้า มันก็สิไปใส่ได้บ่ วันนี้มันก็กว้าง ขยับมาอีก เออ เออ ใส่ซะ มาก็แห้ง ปลูกผักบัวหัวใหญ่ ปลูกขายดอกมัน มันสิได้ขาย ขวัด เออ นั่นน่ะแหละ ลงผักกาดมันแตบแยบอยู่ หางยามมื้อเช้าผัดชื่นอยู่นั่นแหละ เหี่ยวเลย ยามมื้อเช้าผัดชื่นใช่ไหม เขามา ผักสลัดนี่แหละสิได้เอาแนวมาบงมาขัง มามุงไว้บ่ให้แสงแดดถืกหลาย เอาลัก เอาออกดีกว่า เอาลักมามัด เอาผ้าตังมาใส่ มันยังบ่ได้ขุดดอก ไปขุดแล้วนี่สิมาเอาปุ๋ยมาโรยก็ขุดแล้วนั่น ขุดส่งซุมนี่นะ ปุ๋ยขุดใหม่ว่ะ อื่นอีกนั่น เดี๋ยวมาเอาปุ๋ยมาโรยก่อน ไปดู ปลูกผักบัวหัว หัวใหญ่ โอ้ย เปิดเน็บมาเน็บมา บ่เต็มนานดอกน้อยตัวน่ะ ฮะ บ่เต็มนานดอก คือบ่เต็ม สิเบิด พอดีใส่ตามวาง แล้วเอาผักสลัดใส่เลย ผักสลัดน่ะป่อน อันแหนลงแล้วก็ป่อนลงโลด จกมือลงแล้วป่อนลงโลด บงเลยพี่น้อง บงสลัด เบี้ยผักสลัด เบี้ยผักสลัดน้อย เอามาบงเบิ่งหามันได้กิน อันนี้ผักบัว บัวเลย อันนั้นเบี้ยสลัดเฮานะ หวาน ตาหวานกำลังออก กำลังขึ้น ได้บ่ เมือ ในหอมบัว พอแล้วแรงว่าสัมปตาตึกแฮ อันนี้บงผักกาด เหี่ยวเต็มยับ หากมื้ออื่นเช้ามาผัดชื่นได้เลย อันนี้เบี้ยสลัด อันนี้ออกน้ำคันเบิดซ้ำ อันนี้ผักบงเนาะ บงนั้นหนึ่ง กำลังเขียว ฝากอุดหนุนโครงการปลูกผักขายของหนูเน็ตแหน่เด้อ ป้าลุงเอ้ย นางจะปลูกขายว่าซั่น นางกะอยากกันหาขายผักขายหญ้าไปพอได้ใช้นางว่ะ พอบ่ได้แบมือขอพ่อขอแม่ปานใด อันนี้บักอึ งามเลย อึแกง หากแต่ว่าซื้อในซองเพิ่นน่ะแตงเขียว เด้ซองมัน เพิ่นเมือก่อนแหละ ลูกสาวเมือก่อน เมือบูชา อันนี้หมากพริกรุ่นน้ำหลัง อันนี้หมากอึ อันนี้หมากอึกะ แม่อ่อน แม่อ่อนว่างามคักอีหลีว่าซั่น แต่ยังบ่งามปานใดพี่น้อง ยังบ่คักปานใดเด้นี่ งามอยู่แต่ว่ายังบ่คักปานใด นี่ กำลังเริ่มลามเครือ อันนี้ห้องแม่อ่อนเด้ ปลูกพร้อมกัน ปลูกพร้อมกัน อันนั้นห้องแม่ตา อันนี้ห้องแม่อ่อน ห้องแม่อ่อนเพิ่นใส่ปุ๋ยน้อยเพิ่นว่า ปุ๋ยบ่พอเพิ่นว่า ยอมใส่ แต่ว่าแม่อ่อนเพิ่นมีหมากสาลีเด้ แม่ตาน่ะบ่มีหมากสาลี ตาบ่ได้ปลูกปีนี้ หมากสาลีบ่ได้ปลูก ลูกแต่บักพริกกับบักแตง บักอื้อ เด้บักแตงกะ กำลังอัน โตขึ้นโตบ่ขึ้นพี่น้องเอ้ย ขึ้นข้างก็ได้จักแนวใด กำลังงาม แผลที่สอง โตขึ้นโตบ่ อ่ะ เลือกไปโลด นี่หมากพริก พริกมาตะก็งาม เริ่มงามแล้วพี่น้อง บ่ได้หดซ้ำ มื้ออื่นพุ้นแหละ ลงมาก็ค่ำแน่ บงผักก็ค่ำซะ ลองแตกแหนง แตกแหนงแตกพุ่ม น้องแตงไฮ่ที่สาม ที่สามยังบ่งามซ้ำ ไฮ่ที่สองอะ ไฮ่ที่หนึ่ง สามไฮ่ ได้ทุนหรือบ่แหละ สามไฮ่ก็ได้ ลงทุนหลาย ซื้อในมันตั้งอัน 700 ซื้อในมันตั้ง 700 สิได้ทุนหรือบ่แหละ อันนี้บ่แล้วซ้ำ ข้างบ่พอ แต่ว่ามีอยู่ข้างอันอยู่มะนาว หากยังบ่ได้ไปเอามาใส่เลยก็เลยว่า โอ๊ย จักเพิ่นสิงามส่ำใดว่าซั่น ให้เพิ่นเลือกไปเป็นหมากแถวนี่แหละ ยังบ่หลาย ยังน้อยหนึ่ง แต่ซุมใส่ก็จักสิขึ้นส่ำใดนะ บ่อยากงามปานใดค่ะ เพราะว่าเฮาบ่ได้เพิ่มปุ๋ย บ่ได้เพิ่มฝุ่นอีกเด้ เวลาหน่อย จักเฮ็ดหยังเฮ็ดยา นี่ ผักเสริมยังบ่ทันได้ปลูกซ้ำ อ่ะ ไว้นี่มื้ออื่น นี่มันตาปลูกผักเสริม มันติดพอได้กิน อันนี้ดอกไม้ ดอกดาวเรือง ปลูกหาพอได้บูชา บักอื้อเป็นนางอ่อน ป๊าด หลอกหลอนอยู่พี่น้องเอ้ย โอ้ หมากเป็นหมากเลย โอ้ กะหม่ำ เครือหนึ่งตัวได้หมาก ทั้งหมากเขียว ทั้งหมากขาวก็โลด บักอื้อก็ได้ หมากใหญ่เลย โอ้ หมากหลอกหลอนอยู่ เป็นร้อย ถ้าแม่นหมากใหญ่เนี่ย ป๊าดโต ถ้าแม่นว่าหมากมันใหญ่เนาะพ่อใหญ่ ไปสู้ปังเซิงนะ โอ้ย เลี้ยวไปเห็นแต่หมากเลยแหละ แม่น ของเฮาปีแรกนี่เลี้ยวไปนี่มีแต่หมากเลย เปิงเซิงเปิงเซงอยู่ มันบ่งามหั่นแหละ หมากมันเลยบ่ใหญ่ ถ้ามันงามนี่ หมากมันน่ะ คันอย่างบ่ใหญ่ก็ส่ำและก้นคุ แม่น ถ้ามันงามน่ะเนี่ย ส่ำและก้นคุนี่ ของเฮาปีแรกเฮาปลูกปะไว้นำโกกหมากสาลีนี่ ยังหมากส่ำก้นคุ หมากต้นมันใหญ่น่ะ ส่ำปากคุพี่ก็มี ของเฮาปีแรกนี่นะ มันหางเฮาปลูกบ่ได้หลาย หมากสาลีมันอ่อนก็เขียวคักเลย โอ้ย คนนัวเลย เดี๋ยวจะได้ขึ้นไว้นี่แหละ ค่ำมืดปูดขี้ตา สิเห็นเฮือนเห็นซานก็ได้ บ่ได้ง่ายๆ ตะเว็นตกก็ยังบ่ได้เมือ แตงเฮาหากะเขียวพี่น้องเอ้ย หากำลังขึ้นแน่ กำลังเริ่มเป็นดอกแล้ว สิบ่พอได้ขายทุนนะบ่ มาทางเฮือน กะตาอุคลุกกับครัวพี่น้องเอ้ย เฮ็ดลาบปลา ลาบปลาคั้นส้มมะกอกพี่น้องเอ้ย เราต้มน้ำปลาแดกอยู่ ตาหากะแล้ว หากะมาฮอด เฮ็ดหยังเฮ็ดยา เอามาเกลือหมวก หมูเกลือง่วย จากก็มาเฮ็ดกินก่อน เวลาป้ามันในอาหารแรง ไปส้มมะกอกแซ่บๆ ลาบนั้น ลาบซอยเหรอ ลาบซอย ลาบสดเหรอ มันลาบเหนียวเด้ มากินข้าวแรงนำกันเด้อพี่น้อง มาสุขุสุคน ตาก็สิได้ขอลาจบคลิปไปเพียงเท่านี้ก่อนพี่น้องจ๊ะ พ้อกันคลิปหน้าเด้อพี่น้อง ส เบิ่งฝากชม กดไลค์กดแชร์เป็นกำลังใจให้หน่อยเด้อ